오늘은 편집 없이 가야 되기 때문에 바로바로 시작합니다. 안녕하십니까. 공영오빠 송진아입니다. 안녕하세요, 순돌입니다. 네, 네, 아무튼 뭐 지난주에 있었던 세일에 대한 얘기는 조만간 좀 자세하게 올리도록 하고, 오늘은 오늘은 지금 이 촬영하는 날은 9월 6일 토요일 네. 오후인데, 내일 있을 코리아컵, 코리아 스프린트에 대한 얘기를 간단하게 해보려고 합니다. 뭐 굳이 해야 돼? 안 해도 돼요. 그렇지. 술이나 먹지 뭐. 술이나 먹지 마. 네. 어차피 틀었으니까 네. 해봅시다. 네, 솔직히 말씀드리면 제가 최근 올해까지 해서 4년간 그 코리아컵에 대한 얘기를 제 블로그에서는 열심히 하셨죠? 네, 근데 올해는 아예 안 했죠. 그 이유가 있다면서요? 네, 아예 알잖아. 그러니까 두 가지. 네. 1번 바빠서, 바빠서. 2번 있죠. 네. 그러니까 세일은 얘기도 바빠서 안 한 거고, 네. 못한 거고요. 못한 거고. 네. 두 번째, 일단 기본적으로 바빴고요. 두 번째는 뭐냐면, 제가 그 재작년 3년간 블로그에서 막 그 예비 엔트리 떴을 때부터 출전 신청했을 때, 그러니까 마사에서 누가 뽑기 전부터 출전 신청했을 때부터 얘들이 왔으면 좋겠다, 뭐 이런 얘기도 많이 하고, 정말 저는 코리아컵이나 코리아 스프린트에 관심이 많은 사람이거든요. 왜냐면 한국 경마 재밌어요. 재미있는데, 우리랑 좀 어나더 레벨의 경주마들이 오는 모습을 굉장히 많이 바랬기 때문에, 그래서 그 세계의 경마와 한국 경마의 수준 차이에서 한국 경마가 갈 길이 굉장히 먼다는 거. 그래서 마사이가 좀 각성하고, 우리 관계자 여러분들이 좀 더 노력을 하고, 우리가 그래서 뭐가 필요하고, 이런 부분을 좀 더 각성하는 계기로 삼았으면 좋겠다는 의미로, 그거를 관심이 많은 대회예요. 3년 전에는 재작년, 우리 위너스맨하고 라운드 파이터가 우승하고, 세키우가 참석했을 때, 그때 완전히 욕했죠. 엄청나게 욕했잖아요, 마사에. 네. 이런 씨발 이게 무슨 코리아컵이냐? 국제대회야. 이게 니들 입맛에 맞춰갖고 한국말 우승할 수 있는 말 만들어낸 거지. 그냥 어거지로. 야씨, 뭐 이 말도 안 되는 애가 데려오고 막 그런 얘기 많이 했었고, 작년하고 재작년에는 넘사벽. 네. 우리 못 이겨. 그래도 그걸 보면서 한국 경마가 해외를 나가려면 최소한 애들이 저 정도는 뛰어야 되는구나. 왜냐면 걔네들이 그 정도 뛰는 애들도 해외에 나가서는 쪽을 못 쓰잖아요. 네, 진짜 뭐 우리가 국제 경주는 코리아컵이 한국 내에서는 로컬 지원이지만 국제공인은 G3잖아요. 네. 지원급하고 G3급하고는 차이가 많이 있는데, 이게 그때 작년에 나왔던 윌슨 페소로, 그리고 물론 작년 크라운 프로에 나왔지만, 재작년의 퍼포먼스로는 크라운 프라이드도 G1급 경주마였거든. 그리고 작년에 윌슨 페소도 G1급 경주마였고, 국제 레이팅을 보고 아니면 국제대회 경쟁을, 그리고 G1대회에 나갔던 애들이고, 그런 애들이 왔었기 때문에, 깨져도 근데 대신 우리가 뭘 해야 되는지는 이제 딱 그런 의미로 했는데, 그래서 열심히 소개도 하고 했는데, 이게 소개를 하니까 죽서서 개 주는 느낌이더라니까? 걔는 누구예요? 예상가들. 예상가들이 쥐부도 모르면서 결국은 형님 거를 보고 이거 터는. 내 느낌은 그랬다는 거야. 그러니까, 아는 사람도 열심히 했겠지. 근데 내 느낌은 그게 너무 강해갖고, 제가 우리 마주님한테는 한 달 전부터는, 야, 올해는 코리아컵, 일단 바쁘고, 올해 코리아컵은 내가, 여러 가지, 나 기분이 별로 안 좋아서, 맞습니다. 올해는 그냥 아닥하고 조용히 있을 거고, 그냥 애들, 다른 분들이 어떻게 얘기하는지는 한번 들어보자. 그냥, 그런 마음이 있어갖고, 올해는 아예 얘기를 안 했는데, 어떻게 해요? 팬이다 보니까, 경마를 좋아하다 보니까, 우리나라에서 열리는 유일한 국제대회인데, 이제는 솔직히 유일한 국제대회는 아니에요. 나오려면 이제는 나올 수 있는 한국에서 문호가 개방된 대회가
몇 개 있어요. 그래서 그 유메노 호노 같은 말들이 이제 저기 오기도 했었잖아. 근데 국제적으로 넓혀야 되는 게 맞기 때문에 그런데 이제 뭐 예전처럼 유일한 거는 좀 빼고 올해 대회를 이제 얘기를 한다면 어떻게 보세요? 저는 아무 생각 없는데 네. 경주 결과를 떠나서 네. 하나는 아쉬움, 하나는 의아함. 아쉬움은 뭔데? 스프린트에 나오는 슈퍼피니시. 저는 걔를 볼 때마다 정말 걔가 연관이 있죠. 걔가 이제 당세 때 한창 코로나 할 때 그 목장 대표님께서 코로나를 버티기 위해서 그 당시 1세마하고 당세마를 묶어서 그냥 퉁친 거야 그냥 마냥 1,000만 원씩. 그래서 이제 그때 김동균 조교사가 조교사 마방에 있는 마주들끼리 모여서 뽑기를 했어. 그래서 이제 1세마 루나 실버를 뽑았고 그건 이제 뭐 자행이 그래서 잘 샀고 당세마 2마리를 뽑았는데 그래서 2,000만 원이 넘는 거예요. 내가 보기엔 너무 좋은 말들이네. 2,000만 원을 구할 수 있다 그래도 얘들을 그때부터 이제 매달 80만 원, 100만 원씩 돈을 내면서 키워야 되는데 그 관리비가 1년에 1,000만 원씩. 여유도 없는 거예요. 그때 당시에. 그러니까 아쉬울 뿐이지 뭐 그게 저 내 건데 라는 거 아니죠. 그러니까 그 말이 슈퍼피니시라는 얘기지. 네. 네. 그래서 상당히 아쉽다. 우리 방송에서 한번 얘기했을 거예요. 슈퍼피니시 그게 마주님하고 그런 연을 맺을 있어요. 뻔했지만 못 맺은 말이고 의아한 거는 디스파이 트윈. 걔는 왜 도대체 스프린트에 나오는가? 야, 뭐, 그거는 내가 한마디로 정리해 줄 수 있어. 네. 야, 작년에 스피드 형이 코리아 스프린트 나갔었어. 올해 끝났네. 코리아컵 나왔잖아. 한국 경마가 걔 허접하다는 거야. 잡경마. 작경마. 네. 그러니까 우리가 못 이겨. 결론은 우리가 못 이겨요. 네. 쉽지가 않아요. 저는 그 2개 빼면은 솔직히 말해서 그냥 외국의 말들이 온다. 재밌겠다. 그리고 뭐니라 그렇지만 그냥 투어의 반석이 마지막 한 번 잘 뛰면 좋겠다. 그리고 스프린트에서는 슈퍼피니시가 잘 뛰면 좋겠다. 왜냐면 저는 그 말에 혈통과합이 좋다는 거거든요. 잘 뛰면 좋겠다. 저는 이 정도로 그냥 마무리. 그렇죠. 뭐 저도 뭐 어차피 올해는 그렇게 그 최근에 3년 그 직전에 3년만큼 이렇게 많이 분석을 안 했기 때문에 저도 별반은 차이는 없어요. 근데 제가 보는 건 있어요. 형님은 아까 얘기했지만 순돌이님은 한 3주 전부터 이번 코리아컵에 내가 정말 노리는 말이 있다. 있어요. 라고 말씀했거든요. 있어요. 근데 그 얘기를 한번 들어보고 싶습니다. 저는 이번 대회가 전체적인 관점으로 얘기하면 한국마의 우승 가능성은 10%도 안 된다고 봐요. 근데 그게 글로벌이 다 나왔다면은 그럼 많이 달라졌겠지. 그럼 한 5대5 됐을 거라고 생각을 하는데 글로벌리티의 부재가 굉장히 커요. 네. 굉장히 큰 부분이 있고 그나마 그래도 작년이나 재작년처럼 뭐 크라운 프라이드, 윌슨 테소를 절대로 우리가 못 이겨 넘사벽이야 이런 얘기 안 하는 이유가 뭐냐면 올해 한국 코리아컵이나 코리아 스프린트에 이렇게 마사에서 신청한 그래서 선정한 애들이 위너스맨하고 라운더 파이트가 1, 2착하고 세키우가 3착했을 때 그 3착했던 세키우보다는 수준은 높지만 그렇다고 해서 2023년에 크라운 프라이드, 2024년에 윌슨 테소로급은 아니다. 그러니까 이거를 뭐 군으로 따진다 그러면 야구처럼 뭐 1군, 2군, 3군 뭐 축구나 이런 것처럼 야구, 축구 1군, 2군, 3군 치면 2군에 가까운 1.5군. 지금 올해 온 애들이 일본 말들은 2군에 가까운 1.5군 애들이거든. 그러니까 글로벌리티가 있었으면 해볼만 했어. 해볼만 했는데 글로벌리티의 무죄가 너무 아쉽지. 너무 아쉽지. 지금 솔직히 딱 까놓고 얘기해서 다들 환상에 젖어 있잖아. 몇 년을 계속 보면서 한국말들이
한국말들이 그 뭐야 일본말 무조건 그냥 한국 대 일본 뭐 이렇게 이 구도로 가면 우리가 어떻게 일본말을 이겨 이렇게 얘기를 하는데 세키오는 저기 뭐 4년 전에 막 그때 세키오는 우리가 무조건 이겨요. 내가 뭐 자신 있게 얘기했잖아 막 네. 그때 이기잖아. 근데 지금은 얘네들이 조금 세키오보단 세. 그리고 글로벌리티가 빠져있기 때문에 확신을 못하고 그리고 항상 볼 때 국제대회나 이런 거 볼 때는 누구나 다 분석을 하잖아. 네. 그러니까 미지의 세계들이 묻는 거잖아. 그리고 제가 아마 저기 때 아마 두바이 월드컵이나 그때도 그런 얘기 언뜻 했을 거예요. 기본적으로 분석을 하는 기본적인 저기는 뭐냐면 기록 자체가 중요해요. 네. 그 말들이 제가 아마 어느 방송에선가 우리 그 에피소드 어디인가 그러니까 읽은 말은 이근 말은 상관없는데 읽은 말은 걔네들은 주로에 어느 정도의 능력을 갖고 있는 애들은 주로에 상관없이 그냥 자기 기록 다 유지를 해. 네. 근데 문제는 그 관점에서 얘기를 하면 역대 코리아컵에서 우승마들의 기록을 쫙 봐봐. 일본마들이 우승했을 때 한국마가 2번 우승했지. 네. 뭐? 코로나 때 외국만들 안 들어왔을 때 에이, 그거는 그러니까 뺍시다. 잘 봐봐. 네. 그러니까 그거 봐봐. 문학치프가 우승. 그때는 외국말들 없이 한국말들 코로나 시장에 인정해. 네. 그거 좋다 이거야. 그리고 이제 유일하게 해외말들 들어왔을 때 우승했던 게 위너스맨이야. 코리아컵에서 가장 느린 기록 2개가 그걸 거야. 네, 위너스맨이 들어왔을 때가 그나마 52초 대고 네. 문학치프가 우승했을 때가 53초 대야. 53초 대라고. 기본적으로 어느 정도의 능력이 되는 애들은 이번 올해 코리아컵도 51초 대에서 결판이 날 가능성이 높아. 걔들이 정상 컨디션이라고 하면. 그리고 좀 페이스가 느려지거나 뭐 이렇게 되면은 아무리 못해도 위너스맨이 뛰었던 1분 52초 5대 52초 초중반은 들어와야 그래야 세키오 같은 애들을 이길 수가 있다고. 근데 여기 지금 온 애들 저기 뭐 일본말 3마리 한국말 1마리 있잖아. 얘네들 기본적으로 다 51초대에 다 들어온 애들이야. 기본 기록 자체가 우리랑 1초 이상 차이가 있어. 그나마 비빌 수 있는 애가 스피디 형 하나야. 네. 스피디 형이 최고 기록도 그렇고 뭐 평균 기록도 그렇고 52초대를 꾸준히 뛸 수 있는 한국말 중에 유일한 말이야. 그러니까 지금 요 근래 성적이 좋은 애들도 있지만 걔네들의 기록 자체가 그렇게 안 좋아. 저는 개인적으로 스피드 형보다 석세스 백파 더 많이 응원하는 거 우리 방송 보신 분들 알잖아요. 저는 석세스 백파도 우승할 수 있는 가능성 회의적이라고 보고 있어요. 그나마 한국 올해의 코리아컵의 대표는 스피드 형인데 얘도 마생 경주를 펼쳐야 돼. 마생 경주를 펼치고 얘네 나머지 해외에 있는 4마리 얘네들이 다 지금 뭔가 좀 컨디션 안 좋았고 부진한 모습을 보여야 우승할 수 있는 거고 좀 부진했는데 한두 마리 정도는 제낄 수도 있어서 최대 한국 스피드 형이 가질 수 있는 저희가 갖고 있는 최고의 성적은 2차. 최고의 성적은 2차. 그럼 그 말은 그냥 외국을... 5차, 그러니까 1, 2, 3, 4차는 거의 그냥 우리가 이기기 힘들다. 이기기 힘들다. 기본 기록 자체가 틀리기 때문에 그렇고. 자, 그래서 형이 보는 말이 뭔데요? 아니, 근데 그거는 나 얘기 안 할 거라니까, 올해. 이미 끝났어요, 이게. 그러니까 우리가 잘못 생각하는 게 있어. 한국 경우 그 애들이 모르겠지. 지금 일본에서 온 애들이 작년에나 재작년에 크라운 프라이드만큼의 앞선에서 이 전개를 할 수 있는 애들은 없어. 그러니까 되게 해볼 거라고 생각을 하지. 핵도 없어. 왜냐면 역대 해외 경주마들이 우승했을 때 봐봐 1000m 랩타임이 다 1분 00초나 1분 01초 대야. 네. 그러면 우리나라에서 1000m 우승해도 그저 부기록 나오거든? 네. 그렇게 뛸 수 있는 애가 누가 있니? 없다고. 스피드 형밖에 없어. 그러니까 얘네들이 출발이 늦어도 얘네들은 계속 빠른 페이스로 가던 애기 때문에
어느 순간에 한 600m 지나서 이렇게 하면은 얘네들이 앞에 와 있다니까. 얘네들은 자기 페이스대로 쭉 가는 거야. 근데 우리는 그 스피드를 못 따라가. 이게 한국 경마와 미국 경마, 일본 경마, 우리가 그 지금 가장 큰 적인 거야. 가장 큰 지금 우리가 못 따라가는, 잡을 수 없는, 이걸 유일하게 잡을 수 있는 애가 지금 스피드형인데, 스피드형 이렇게 뛰면은 스피드형도 나중에 아마 퍼질 가능성이 더 높기 때문에 지금 바라는 거는 한국 경주마의 선전을 위해서는 오늘 새벽에 비에보 있잖아. 네. 비에보 있잖아. 이게 좀 주로가 좀 가벼워지면은 스피디형이 좀 더 또 오래 버티지 않을까. 그러면은 5착이 아니라 3착 정도는 가능하지가 않을까. 그 운 좋으면 맛있는 경기를 펼친다 그러면 2착은 하지 않을까, 그 생각은 해. 근데 저는 기본적으로 올해 코리아컵에서는 원투펀치, 일본의 원투펀치에 땡땡 굳어 들어오는 그림은 또 없다고 생각을 하고 있어요. 그 원투펀치가 누군데요? 랩젯하고 두라 에레데가 원투펀치 되겠지. 아, 그래요? 근데 저는 올해 일본에서 출전한 말이 3마리잖아요. 3마리인데, 그러니까 두라 에레데나 저기 랩젯이 중앙경마 소속이기 때문에 기본적인 사이즈는 클래스는 더 높다고 생각을 해요. 클래스는 더 높다고 생각을 하는데 요즘 성적이 하향세야. 얘네 둘이. 근데 지방경마에서 오면서 닥터테이언이라고, 얘가 지금 나이가 좀 걸려. 7세야. 네. 그러니까 지금 저기 투혼에 만석하고 지금 동갑이네인데 얘가 의외로 세. 얘는 꾸준해. 얘는 꾸준하기 때문에 만약에 이거를 뭐 내가 배팅을 한다 치면 두라 에레데나 램젯을 버리고 일반 말 중에 한 마리를 선택해. 3마리 중 한 마리를 선택해. 그러면 나는 배팅적 관점에서는 닥터테이언을 아마 걔를 머리로 놓을 수도 있어. 네. 그래. 근데 얘도 내가 생각하는 그 우승 저기는 그럼 나왔네. 나왔지. 네. 뭘 얘기 안 한다고 그래. 우리 저기 뭐, 아니 네가 이제 술 먹고 했으니까 또 얘기하지. 우리 내가 술 마시면 얘기 많이 하잖아. 또 말이 많아지. 네, 그래서 이전부터 얘한테 저는 그냥 네, 순대리님이 보는 말은 첸 글로리. 네. 홍콩에서 온 말이죠. 근데 걔가 유일한 단점이 있다며. 걔는 저기 더트를 뛴 적이 없지. 더트를 뛴 적이 없지. 어쨌든 지금 홍콩에서 몇 번 왔었는데 성적이 그렇게 좋지 않았죠. 지금까지 원했들보다는 그 레베루가 높은 애예요. 얘는 홍콩에서 온 말 치고는 레베루가 높은 말이에요. 얘도 좀 나이가 좀 걸리고 요새 조금 하향세이긴 하고, 그 만약에 그 터프에서만 뛰었고 더트가 첫 도전이긴 한데, 터프가에서 주로 뛰었다 그랬더라도 로맨틱 워리어 제가 뭐 그렇게 저기 할 때 사우디컵 해서 뭐 얘는 클래스가 다른 애라서 그거 주로 상관 안 할 거라고 몇 번 얘기했잖아. 네. 되잖아. 한국말들하고만 붙으면은 우리가 솔직히 챙챙글로리 이기기 힘들어. 이기기 힘든데 이제 일본 말들이 껴있었기 때문에 전개가 어떻게 펼쳐지느냐에 따라서 좀 틀린데, 레이스 내일 비가 만약에 오늘 새벽에 비가 많이 해서 이렇게 다들 그 생각할 거 아니야? 앞선에 저기 보면은 뭐 이제 앞선이 빠른 말들이 쭉쭉 해서 레이스가 빨라진다? 그러면 챙챙글로리가 굉장히 유리해져. 챙챙글로리가 굉장히 유리해지고, 레이스가 만약에 느려지잖아. 레이스가 느려지면 일본말 그 램젯이나 드라 에레데하고 석세스 베파, 한국말 중에 석세스 베파가 유리해지는 그 내일 전개가 따르지만, 저는 딱 그런 거 감안 안 하고 딱 저기 뭐 하해 선정마 딱 했을 때, 선정됐다 딱 발표했을 때, 저는 대가리는, 소위 말하는 대가리는 챙챙글로리라고 생각하고 있었어요. 인기가 어떻게 될지 모르겠어요. 그래서 어쨌든 램젯은 인기 순위 아마 1위나 2위 안에 들 거예요. 뭐 소위 뭐 저기 뭐야, 한때는 그래도 뭐 저기 뭐야, 일본 더트의 기대주 소리를 듣던 말이거든. 그러니까 뭐 지금 두바이 월드컵하고 사우디컵에서 6착 9착 해갖고 성적이 좀 안 좋아서 지금 조금, 그리고 저기 뭐야 또 국내 복귀전도 그렇게 성적이 안 좋아서 하향세는 맞는데 레벨은 높은 건 맞아. 근데 챙챙글로리가 만약에 지금 이 주로가 도와주고 전개가 도와준다 그러면 램젯이 만만하게 볼 상대가 아니야.
그 드라이레드는 명성이 높잖아. 명성이 높고 이제 그런 부분이 있기 때문에 쉽지는 않아. 그리고 닥터 태희연 같은 경우도 나는 솔직히 이번 경주의 진카는 닥터 태희연이라고 생각을 하는데 일본 말 중에 진카는 닥터 태희연이라고 생각하는데 결론은 외국말 4마리가 그러니까 인기 순위 1, 2, 3, 4위를 다 차지할지는 모르겠지만 스피드 형이 거기서 하나 깨고 네. 4등으로 들어갈지는 모르겠지만 인기 순위 상권 5마리 중에 4마리는 들어가는데 듀라레드, 램제 듀라레드가 아마 인기 순위 1, 2위에서 뭐 다 작년처럼 복숭 배당 1점 몇 배 또 뜰 거야. 뜨긴 하겠는데 그 그림으로는 들어오지 않을 것 같아. 그러니까 땡땡 굳어 그러니까 순위 대가리가 바뀌어 들어오는 이런 그림이 아니라 인기 3위나 4위 말 중에서 우승의 가능성도 충분하다. 이변은 아닌데 그게 칭칭 글로리 가능성이 크다. 이변은 아닌데 이변의 가능성이 다분하다. 네. 다분하다. 올해 경주는 그래요. 그렇고 그게 좀 근데 제가 지금 요거 찍기 전에 살짝 봤거든요. 그 램젯의 기수가 미우라 코세이거든. 얘가 오늘 니가타인가 나카야마인가 뭐 어디서 오늘 시합하고 있어. 네. 일본에서 지금 시합하고 열심히 하고 있어요. 거기서 또 우승을 했는데 딱 그게 더트 1800이네. 그러니까 찜찜해. 이 새끼가 이게 더트 경주에서 또 이게 또 우승을 하고 또 1800에서 또 우승을 하네. 그리고 이제 코리아컵 말고 이제 근데 코리아컵은 근데 올해는 안 가려고 했거든요. 아무튼 그러니까 칭칭 글로리 응원하지만 원래 안 갈라 했다면서요. 네, 안 가려고 근데 했지. 가야 될 이유가 생겼다면서요. 이유가 생겼지. 그 이유는 코리아 스프린트에 다케가 나와요. 야, 다케 유타카. 일본 경마 전혀 전설, 모르는 전혀 모르는 저도 알고 있는 전설. 일본의 전설. 야, 심지어 아까 물었는데 그분은 전용기가 있을 수도 있다면서요. 그럼 전용기 타고 올 수도 있어. 지금 네. 지금 오늘 이제 삿포로에서 그 양반은 삿포로에서 경주하기 좀 경주하고 지나가고 있는데 지금 열심히 타고 있는데 이 양반도 또 우승을 했네. 근데 오늘 근데 그게 1200이네. 그래서 치카타에 코리아 스프린트에 나오는 치카타에 다케 유타카 기수가 타거든요. 네, 그래서 아마 이제 우리는 내일 가서 영상도 영상이지만 또 이제 그런 사진도 또 찍어주고 하는 게 또 장마팬 아니겠습니까? 자기는 작년에 교통용마장 갔을 때 알잖아. 진짜? 다케 유타카가 입장할 때 진짜 거의 BTS급이었어. 그냥 아이돌급이잖아. 네. 아이돌급. 와, 사람들이 그냥 어떻게 중년의 경마 기수잖아, 그냥 말하자면. 중년 아저씨. 우리 태종이 형. 태종이 형보다 어리겠죠? 어려. 한두 살인가 어려. 거기 안 어려요? 그러니까 태종이 한두 살 어린 그냥 중년 아저씨인데 그 사람이 나오니까 그 수많은 젊은 그러니까 20대 30대 경마 팬들이 막 열광하는 모습이 와 그래 저래서 일본은 스포츠구나. 그래. 근데 그 경주에서 다크라즈 카키네에서는 인기수 1위를 타고 우승을 못했죠. 우승 못했지. 도듀스. 근데 그때 또 순돌이 형님이 얘기했어. 안 돼. 이경주는 블로우도운이야. 또 그걸 또 맞췄어, 또. 맞췄지. 저는 또 그래서 그 단승 막권을 갖고 있죠, 지금. 아직도? 네, 100엔짜리 9.6배인가? 하여튼 뭐 대충 9점 몇 배였어. 7점 몇 배 하면 9점 몇 배야. 9점 몇 배. 네. 인기 순위 3위였거든, 도듀스가. 그냥 그때 막 그래서. 근데 일본은 진짜 그런 막권 하나가 또 상품이 되잖아. 왜냐면 거기에 마번이 다 찍혀 있잖아. 마번이 아니라 마명. 블로우던 딱 마명 딱 해갖고 찍혀 있잖아. 나는 그거 한 거를 저 일본 갈 때 도움 많이 주셨던 키리아님, 키리아 누나한테. 드렸죠. 키리아 누나를. 누나예요? 누나야. 나보다 누나야. 근데 그렇게 젊어 보이시지? 네. 교수님, 우리 교수님이 도움을 많이 주셔갖고, 그때 이제 갔는데, 교통연마장에서, 나 혼자 맥주, 이 양반은 그때 기프트샵 돌아다닌다고. 거기 기프트샵도 1시간 줄 섰어요, 저는. 그러니까, 기프트샵 돌아다닌다고 막 줄 서갖고, 1시간 막 줄 서갖고서는 거기, 하는데, 나는 여기서 그냥 맥주 마시면서 경기 복귀하고서 저는 딱 비 오는 딱 중간 광장에서 자리 하나 딱 잡고 맥주 먹고 있는데
야, 저기 순돌님 뭐 했어? 그래. 저는 여기 가운데서 맥주 먹고 있었어요. 했더니, 야, 맥주를 같이 사줘. 나도 사줘야지. 그래갖고. 그래, 미안해서 딱 와서 그 다음에 네. 그 누님한테 그거 저기 막번 누나 이거 저기 일본 가시면요. 일본에서 바꿔서 저기 맥주 사주세요. 하고선 드렸는데 그게 문화의 차이예요. 한국 경마장 지난주에 우리 세이렌 그 경주 때도 일요일 나갈 때 우리가 일찍 갔어요. 그때 저기 첫 경주 그리고 뒷경주라서. 네, 너무 길어져. 여기까지. 근데 어쨌든 저기 편집 안 한다며 그냥 해. 아, 뭐. 너무 길어진다 보니까 얘기가. 근데 그때 그 뭐 하고 싶은 얘기 뭐냐면 한국 경마장에 9시에 들어갈 때 오픈런 할 때 아, 사람들이 다들 나이가 너무 많다. 나보다 다 이렇게 좀 많으신 분들이 이렇게 하고 젊은 사람들이 거의 안 보이는데 일본은 전철에서부터 나 경마장 가요 티를 팍팍 내고요. 여기다 막 배지 메고, 배지 메고 뭐 이거 수건 머플러 두르고. 두르고 뭐 거기에 마을 이름들은 머플러 두르고 그 교토역 그 경마장역 앞에 딱 거기서 내리면 딱 가는데 사람이 한 수만 명 되는데 한 60% 이상의 젊은 사람이에요. 이 네. 한국 문화와 한국 경마와 일본의 경마의 가장 큰 차이고 이래서 우리가 한국 경마를 못 이기고 한국 경마가 암울하다라고 생각하는 게 우리는 아무튼 뭐, 그러니까 이 얘기는 진짜 끝도 없어. 그러니까 일단 그래서 이제 내일 코리아 스프린트에서는 다키 유타카, 그거 보러 가는 거예요. 코리아컵에서는 챙챙글로리, 첸첸글러리. 아니 근데 그냥 보러 가는 거는 다키 유타카. 그 램제세타는 미우라 코세이도 오늘 우승했어. 니가타에서 아까 얘기했나? 네. 우승했구나. 1800 더트에서 우승했구나. 근데 코리아 스프린트는 얘기를 안 했는데요. 코리아 스프린트는 솔직히 그것도 좀 저기 하는데 1200이잖아요. 그냥 컨디션 놈이 센 놈이 이길 것 같아요. 네, 저는 슈퍼 피니쉬의 예, 선전을 예, 기원합니다. 그냥 그럴 것 같아요. 그냥 뭐 길게 얘기해봐야 의미도 없고요. 네, 왜냐면 할 얘기 많은데 네. 하여튼 이제 코리아 스프린트 코리아컵에 대한 이야기는 네. 여기까지. 자, 그러면 여러분 구독과 좋아요 부탁드립니다. 내일 아마 안녕. 가세요. 일본 사람들 되게 많이 와 있을 거예요. 닭게 보려고. 그 일시장부터. 그럼 네, 분명히. 그게 문화의 차이라니까요. 그걸 보세요. 네, 그걸 내일, 보셔야 내일 코리아 네. 스프린트 네. 일시장 모습이 어떤지 보십시오. 아마 그걸 보셔야 한국 경마가 살아나갈 수 있는 길이 보일 거예요. 네. 안녕. 안녕. 저도 주시면 어느 것 같아요. 28일.